여러분 반갑습니다. 저는 72세 약사 황진실입니다. 여러분들에게 알레르기 비염을 일주면 재발을 막을 수 있는 방법이 있어서 소개해 드릴까 합니다. 이것은 약사인 제가 직접 체험한 것입니다. 이것은 효과는 너무 좋은데 단점이 하나 있습니다. 실천하기가 너무너무 힘듭니다. 그러나 약을 쓰지 않기 때문에 치료에 들어가는 비용은 1원도 들지 않습니다. 여러분, 알레르기 비염의 원인은 무엇일까요? 알레르기는 꽃가루나 동물털이나 집진드기와 같은 항원에 의해서 걸린다고 합니다. 그렇다고 같은 항원에 노출된 사람들이 모두가 걸리는 건 아니죠. 자기 몸에 면역 기능에 이상이 생긴 사람만 걸립니다. 그래서 요즘은 알레르기 비염의 원인요법이라고 나온 것이 면역치료법이 나왔습니다. 한 40대 후반의 부인이 저희 약국을 찾아왔습니다. 의사 선생님께서 원인적으로 고치는 방법이라고 면역치료법을 권해서 해봤답니다. 1년 넘게 1,000만이 들었는데 끝나고 나서 얼마 안 있어서 다시 재발하게 되어서 의사 선생님을 물었더니 더 이상 치료할 방법이 없으니 증상이 있을 때마다 가까운 의원에 가서 증상만 다스리라 하더랍니다. 그렇다면 알레르기 비염의 원인을 고침으로 해서 재발을 막을 수 있는 방법이 없을까요? 있습니다. 우리 몸의 면역 체계가 고장이 나게 했던 원인을 잡으면 되는 것입니다. 그 원인은 바로 잘못된 식사에 있습니다. 편식하거나 과식하거나 균형이 안 잡힌 음식, 그리고 빨리 먹기, 국이나 물에 말아서 먹어버리기. 이렇게 식사를 하게 되면 장의 환경이 굉장히 나빠집니다. 그렇게 되면 장에서는 나쁜 항체가 만들어진답니다. 책에 그렇게 있습니다. 나쁜 항체 중에서 임무노글로불린 E라는 것이 만들어지는데 그것이 알레르기 비염을 일으키는 주범이라고 되어 있습니다. 임무노글로불린 E를 만들지 않게 식사를 해야만이 알레르기 비염을 근본적으로 고칠 수 있습니다. 그렇게 하려면 바른 식사를 해야 됩니다. 제가 제 아내에게 제 자신의 2년 된 알레르기 비염을 고치기 위해서 국과 찌개를 만들지 말라고 했습니다. 밥하고 반찬은 채소류와 해조류를 5가지 내지 7가지를 만들어 달라고 했습니다. 그래서 밥과 반찬을 입에서 100번에서 120번 씹었습니다. 그렇게 해서 죽이나 면처럼 만든 후에 삶겠습니다. 한 30분 내지 40분 걸려 식사를 한 것입니다. 그리고 물은 식후에 2시간 후에 마시는 것입니다. 우리가 음식을 먹고 나면은 처음 30분은 침하고 음식물이 작용을 하는 시간이고 1시간 반은 위액과 음식이 작용하는 시간입니다. 2시간 사이에 물을 마시게 되면 완전한 화학작용이 일어나지 않기 때문에 덜 소화된 음식들이 장으로 내려가면 장 환경이 나빠집니다. 그래서 식후에 2시간 있다가 물을 마시라는 것입니다. 이걸 일주일 정도
시작하자 그때부터 재발은 끝이었습니다. 그 뒤로는 재발되지 않았습니다. 한 달간 계속 해봤습니다. 그리고 다시 4개월 동안 또 더 계속했습니다. 이렇게 알레르기 비염을 근원적으로 고치게 되면 재발이 일어날 수가 없습니다. 잘못된 식사가 원인이기 때문에 이것만 고치면 되는 것입니다. 앞서 말한 그 부인에게 이 방법을 가르쳐 주었더니 자기는 식당을 운영하기 때문에 음식을 30분씩 씹고 있을 시간이 없다고 그랬습니다. 다음에 식당을 그만두면 할 것이라고 그렇게 이야기를 했습니다. 여러분, 요즘 어린이들은 냉장고에 있는 찬 음료를 마시길 좋아하고 인스턴트 식품을 좋아합니다. 그런 음식들이 장 환경을 아주 나쁘게 만드는 것입니다. 그래서 알레르기 비염 환자들은 갈수록 늘어납니다. 그럼에도 불구하고 고치는 사람은 0.001%도 안 됩니다. 왜냐하면 바른 식사법을 해야만이 재발 없이 고칠 수 있는데 그 실천하기가 너무너무 어렵기 때문인 것입니다. 그런데 만약 본인이 아무리 실천하기 어렵다 해도 알레르기 비염을 재발 없이 완치하고 싶다면 제가 했던 방법을 꼭 실천해 보시길 권해드립니다. 반드시 완치됩니다. 여러분 그렇게 해보십시오. 감사합니다.